অজু অবস্থায় যদি পড়ে, তাহলে তো নুরুন আলা নূর। আমরা যে মিলাদ শরীফ পড়ি না নি, আনতা শামসুন, কও না, আনতা বাদরুন, আনতা নূরুন ফাওকা নূর, আনতা নূরুন ফাওকা নূর। রাসূলুল্লাহর আইম্মায়ে মুহাদ্দিসিনে ফরমাইন, যদি রাসূলুল্লাহর উম্মত অজু অবস্থায় সুবহানাল্লাহ পড়ে, তে নুরুন আলা নূর। আর অজু ছাড়াও যদি পড়ে, তবুও তার ফায়দা অইবো, অর্থাৎ নেকি দি এক পাল্লা ভরি যাইবো। আলহামদুলিল্লাহ কওয়ার লগে লগে আও পাল্লা ভরি যাইবো। রাসূলুল্লায় ফরমাইন, রাউিয়ে ফরমাইন, শক্কে রাউি, সন্দেহ করা অইছে কথাটা এই, আও তামলাউ মা বাইনাস সামাওয়াতি ওয়াল আরদি, আসমান আর জমিনর মাঝখানর খালি যত জাগা আছে, ও মুসলমান অকল, আল্লায় নেকি দিয়া ভরিয়া দিলাইবা। এরলাগি যখন সুবহানাল্লাহ কইবায় রে ভাই অকল, বাবা অকল, ও আশিকানে মুস্তফা, ও রাসূলুল্লাহর আশিক অকল, ও আশিকানে আউলিয়া, ও আউলিয়া কেরামর দুস্ত বন্ধু আশিক অকল, যখন দুরূদ সুবহানাল্লাহ পড়িবায়, অন্তর দিয়া জুরে সুরে পড়িও। অউ কারণে রদ্দুল মুহতার, আমরার হানফি মজহবর সবচেয়ে আলা দরজার ফিকার কিতাব রফউস সাউত, আওয়াজ যতখানো যাইবো গাছে মাছে ততখানে শুনিয়া কিয়ামতর ময়দানো আপনার লাগি এই গাছে মাছে সাক্ষী দিবো। এরলাগি বেশি দুরূদ শরীফ, দুরূদ শরীফ, সুবহানাল্লাহ, আলহামদুলিল্লাহ। জুরে অইতো না আস্তে অইতো? আরো জুরে কও, জুরে না আস্তে? আরো জুরে, আরো জুরে। আলহামদুলিল্লাহ। আও আলোচনা, হাদিসর তর্জমা। তে রাসূলুল্লায় ফরমাইন, তুমিতাইন যদি দুরূদ শরীফ পড়ো, পয়লা হাদিসর তর্জমা করিয়ার, জালাউল আফহাম থাকি হাদিস পড়িলাম, কিতাবটা আমার কাছে আছে। কুনু কুনু আলিম অকলে জালাউল ইফহাম পড়ইন, কিন্তু সহি অইলো জালাউল আফহাম। ইবনে জুজি রহমতুল্লাহ আলাইহি এই হাদিস সনদ সহকারে আনছইন যে রাসূলুল্লায় ফরমাইন, আমার কুনু উম্মতে যখন আমি নবীর উপরে সালাম দে, মা মিন মুসলিমিন, আমার উম্মতর মাঝে কুনু মুসলমান বেটা অউক্কা বেটি অউক্কা আমারে যখন সালাম দে, ইউসাল্লিমু আলাইয়া ফি শারকিন ওয়ালা গারবিন, পূর্বর শেষ সীমানা হউক অথবা পশ্চিমর শেষ সীমানা হউক দুনিয়ার, anywhere in the world থাকি যখন আমার কুনু উম্মতে আমি নবী মুহাম্মদুর রাসূলুল্লাহরে সালাম দিবো, তখন লগে লগে ইল্লা আনা, সুবহানাল্লাহ কও, আরো জোরে, ইল্লা আনা ওয়া মালাইকাতু রাব্বি। হে সাহাবায়ে কেরামে, আমার উম্মতর দল, তুমরা হুনিয়া রাখো রে, আমি নবী মুহাম্মদুর রাসূলুল্লায় আর আমার আল্লাহর নূরর ফিরিস্তা অকলে, আমি নবী, ইল্লা আনা, আমি নবী, ওয়া মালাইকাতু রাব্বি, আর আমার আল্লাহর নূরর ফিরিস্তা অকলে। নূরর ফিরিস্তা অকল না নি? রাসূলুল্লায় ফরমাইন, "খুলিকাতিল মালাইকাতু মিন নূর।" সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিনে যত ফিরিস্তা বানাইছইন, সারা নূরর ফিরিস্তা। ও রাসূলুল্লায় ফরমাইন, আমার উম্মতে যুদি আমার উপরে সালাম করে, এখন বইয়া না উবাইয়া হুতিয়া ই মসলা নায়, সালাম করে, তাহলে আমি নবীয়ে সর্বপ্রথম এবং আমার আল্লাহর নূরর ফিরিস্তা অকলে নারুদ্দু আলাইহিস সালাম, ই বন্দা বা বান্দির সালামর জবাব আমিও দেই, আমার আল্লাহর নূরর ফিরিস্তা অকলেও দেই। এর লাগি আমরা মিলাদ শরীফো রাসূলুল্লাহরে সালাম দেই। আর আমরা দিতাম কেনে? খানায় কাবায়ও, সুবহানাল্লাহ কই যায়নি? আমি ই মসলা নায়, ও কথাটা আইছে, খানায় কাবায়ও রাসূলুল্লাহর রওজাত গিয়া সালাম দেইন। দলিল হাদিস শরীফো আছে। وإذ يرفع إبراهيم القواعد من البيت وإسماعيل. কোরআন শরীফর পয়লা পারাত আছে না নি অউ আয়াতর তাফসীর? তফসিরে দুররে মনসুর, ইমামে আহলে সুন্নাহ ওয়াল জামাত ইমাম জালালউদ্দিন সুয়ুতী রহমতুল্লাহ আলাইহি ওখানোর মাঝে দুইটা হাদিস আনছইন, বা সনদ, মা সনদ। আল বাশির আন নাজির লিল মুনজিরি, ইমাম মুনজিরি রহমতুল্লাহ আলাইহি তান কিতাবর মাঝেও জিলদে আউয়ালো হাদিস আনছইন। আরো অন্যান্য হাদিস শরীফর মাঝে আছে, আমার অউ দুই কিতাবর দেখা, অতএব দুই কিতাবর নাম কইলাম, ইখান পরে আলোচনা করিয়ার। এর আগে আলোচনা করি, আমি ই আলোচনা করলাম কেনে, যে আপনারা পয়লা দুরূদ শরীফ পড়তে বুঝা গেল যে আপনারা কয়েক দিনর মাঝে রোজা রাখছইন, 7-8 দিন লাম্বা অইগেছে, আর আবার সেহরি ইফতার করছইন না, আর যেমন দুরূদ শরীফ কিতা লাগে, পড়রা না, পড়রা না, অউ হাদিসগু পড়িলাম। দুরূদ শরীফ জুরে পড়তা নি না, না? পড়লে লাভ অয় না ক্ষতি অয়? কি পরিমাণ লাভ অইবো? গাছে মাছে এই মাখির আওয়াজ যতখানো যাইবো, অতখানোর গাছে মাছে বৃক্ষে লতায় একেবারে ওয়ালে কিয়ামতর ময়দানো আপনার আর আমার পক্ষে সাক্ষী দিবো। তার দলিল বুখারী শরীফ। ইনো আরো প্রশ্নর জবাব দিয়ার, আপনারার অউ এলাকাত এক ইমাম বেটা বুলে আইছে, বুখারী শরীফর বিরুদ্ধে মাতে, নাম কইয়ার না, কইলে তো খাইল যাইবোগি চাকরি। আপনারা জানা আছে, আমিও তো ইনো কতদিন আছলাম না নি, বালা হালতে আছলাম, বালা অবস্থায় আছলাম। আর আমি যদি লন্ডন যাইতাম না, আসির খালর কুনু বেটার ক্ষমতা আছিল না আমারে ইনদি বার করি দেওয়া। আমি এলাকা দি বার করিলাম না আপনারারে, আমার ইলা পাওয়ার আছে। হাছা নি না? মাত অইলো এ কথা যে আমরা জনাজার নমাজর পরে আমরার মুর্শিদ কিবলা আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহি আমরারে শিখাইছইন, আর বুখারী শরীফো আমরা পাইছি, যেটা আমার মাওলানা আব্দুর রউফ সহ আমরা সারারে আমি দেখাইছি, জানাইছি, হাদিস শরীফো আছে। রাসূলুল্লাহ ফরমাইন, বুখারী শরীফ কিতাবুল জানাইজর শেষে, আমি এবারত পড়িয়ার না, সাহাবায়ে কেরামরে লইয়া আল্লাহর হাবিব রাস্তা দিয়া যাইরা, মাররা বিজানাজা ফাআসনাউ আলাইহা খাইরান ফাওয়াজাবাত লাহু, ফাওয়াজাবাত। সুম্মা মাররা বা মাররু বিউখরা ফাআসনাউ আলাইহা শাররান ফাওয়াজাবাত। فقال عمر بن الخطاب: ما وجبت يا رسول الله؟ قال: هذا أثنيتم عليه خيرا فوجبت له الجنة. সুবহানাল্লাহ। وهذا أثنيتم عليه شرا فوجبت له النار. বাদর অংশ অইলো أنتم شهداء الله في الأرض. সুবহানাল্লাহ। এটা অইলো বুখারী শরীফর রওয়ায়াত। সিহাহ সিত্তার ছয়খান কিতাব, কয়খান? সহিহ মুসলিম, বুখারী ওয়া তিরমিজি, সহিহ মুসলিম, বুখারী ওয়া তিরমিজি, আবু দাউদ, ইবনু মাজাহ, নাসাই। অউ ছয় কিতাবর নাম অইলো সিহাহ সিত্তা, সিত্তাতুন মানে ছয়। নাসাই শরীফর হাদিস, এটা বুখারীর হাদিস পড়িলাম। নাসাই শরীফর হাদিস, হুজুরে ফরমাইন, অউ হাদিসর শেষে, والملائكة شهداء الله في السماء وأنتم شهداء الله في الأرض. দুই হাদিস পড়লাম, তর্জমা করিয়ার। বুখারী শরীফর হাদিসো রাসূলুল্লাহ ফরমাইন, সাহাবায়ে কেরামে ফরমাইন যে আমরা আল্লাহর হাবিবরে লইয়া মদিনা শরীফর রাস্তা দিয়া রওনা অইছি। কতখান যাওয়ার বাদে দেখলাম এক জনাজার নমাজ শেষ অইছে। তখন তো মক্কা মদিনা শরীফ ইলা রাস্তা আছিল না, আছিল নি? কতখান যাওয়ার বাদে আল্লাহর হাবিবে ফরমাইন, এক জনাজার নমাজ পড়িয়া মানুষ উবাইছইন, আর বড় প্রশংসা কররা। আমরা মরার বাদে প্রশংসা করইন নি না, না? বুলে, "অমুক বড় বালা মানুষ আছিল।" বুলে তে, অউ রাসূলুল্লাহ ফরমাইলা, "ওয়াজাবাত।" গরম পানি। আরো কতখান যাওয়ার বাদে রাসূলুল্লাহ ফরমাইন যে ওয়াজাবাত, আরো এক মইয়িত সম্বন্ধে মানষে একটু সমালোচনা। সমালোচনার মানে অইলো খারাপ বালা, আলোচনার মানে অইলো খালি, খালি বালা। আলোচনার মানে অইলো খালি বালা, আর সমালোচনার মানে অইলো দুইও দিকে আলোচনা অর। অউ হুজুরে ফরমাইরা ওয়াজাবাত। হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু গরম সাহাবী, তাইন লগে কইলা, "ما وجبت يا رسول الله؟" আপনে ওয়াজাবাত, ওয়াজাবাত কইলা কেনে?" হুজুরে ফরমাইরা, "হাযা আসনাইতুম আলাইহি খায়রা।" সুবহানাল্লাহ কউক্কা। প্রথম জানাজার নমাজর, প্রথম মাইয়িতর ওয়াজাবাত কইলাম অউ কারণে ই মাইয়িতর প্রশংসা সাহাবায়ে কেরামে আমার উম্মত অকলে কররা। বইন অমুক বালা আছলা রে বো, অমুক বড় বালা আছলা। এর লাগি আমি কইলাম ওয়াজাবাত। আমি হরি, অউ আর ডিস্টার্ব দিতো নায়। বাদর মাইয়িতর সমালোচনা চলের, অমুক বালা নায়। ইলা কইন না নি? বুলে, "অমুক গরু চুর আছিল রে বা, আল্লায় বাঁচাইছইন, এলাকার গরুগুইন। তে মুরুগ চুর আছিল, তে কদু চুর আছিল", কইন না নি? এখন চুরির সিস্টেম জানইন নি কিলা? এখন কদু জারর গিয়া আগলো কতখান রাখিয়া কাটিয়া, আর নিচেদি কাটিয়া, মাঝখান নিবো গিয়া লাগাই থই দিবো। কদু লাম্বা আছিল, বাট্টি অইলো কিলা রে, বুলে, হে নিছে গিরাইত। দেখইন যেন আমরা। কতখান থইয়া, মাঝখান নিবো গিয়া, হেষে লাগাই দিবো, বুলে, "কদু রাইত আছিল লাম্বা, আইজ বাট্টি কেনে বে?" বুলে, "গিয়া দেখো মাঝখান নাই।" ইগু আছিল কদু চুর। অউ হুজুরে ফরমাইলা যে আনতুম, অউ আনতুমর তফসির বার করউক্কা আপনারা, আইম্মায়ে মুহাদ্দিসিনে কিতা লেখরা। আনতুমর মাঝে রাসূলুল্লাহর ফরমাইন, সাহাবায়ে কেরামরে সম্বোধন করি কইছইন, কিন্তু কিয়ামত পর্যন্ত আমরা যারা রাসূলুল্লাহরে বিশ্বাস করনেওয়ালা ইমানদার, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, আমরা যারা পড়িমু বা যারা পড়িবা, আমরা অইলাম আনতুমর মাঝে। আমরা রাসূলুল্লায় ফরমাইন, তুমিতাইন অইলায় আল্লাহর সাক্ষী। কও না সুবহানাল্লাহ। আমার নবীয়ে তার জবান দি বার অইছে বুলে, তুমিতাইন অইলায় আল্লাহর সাক্ষী। محمد هرگز نگفت تا نگفت جبرائیل. আরে جبرائیل هرگز نگفت تا نگفت رب الجلیل. ما ينطق عن الهوى إن هو إلا وحي يوحى. আল্লায় না কইলে রাসূলুল্লাহর জবান কিচ্ছু বার অয় না, অর্থাৎ রাসূলুল্লায় কিচ্ছু মুখ খুলইন না। অতএব রাসূলুল্লায় যেখান কইছইন অখান ওহী। রাসূলুল্লায় ফরমাইরা, কিয়ামত পর্যন্ত তুমিতাইন অইলায় আল্লাহর সাক্ষী। তুমিতাইন যে সাক্ষী দিবা, ইখান আল্লায় গছিবা। আর আমি নবী মুহাম্মাদুর রাসূলুল্লায় তুমাতানর পক্ষে যে সাক্ষী দিমু, ইখান আমার আল্লায় গছিবা। সুবহানাল্লাহ না? অউ রাসূলুল্লায় ফরমাইন, জমিনো অইলায় তুমিতাইন আল্লাহর সাক্ষী, আর আসমানো ফিরিস্তা অকল অইলা আল্লাহর সাক্ষী। والملائكة شهداء الله في السماء. এই কারণে আমরা জানাজার নমাজর বাদে কই, অমুকর আমল খাসলত কিতা আছিল, আপনারা সবে কইন যেন বালা আছিল। ইটা রাসূলুল্লাহর হাদিস শরীফ থাকি আমরা পাইলাম। অনো বুলে কুন এক মোল্লা বেটা আইয়া কয়, ইগু ঠিক নায়, তেইন চুর আছলা নি, তেইন পীর আছলা নি। তে কোর্টো গিয়া কোরআন শরীফ আতো লইয়া কয়, আমি আল্লাহর কালাম আতো লইয়া কইয়ার, বাইবেল আতো লইয়া কইয়ার, যা বলিব সত্য বলিব, সত্য বই মিথ্যা, হি সময় মিছা মাতের, হিগু যায়। অথচ হাদিস শরীফে, আবু দাউদ শরীফো আছে, উযকুরু, রাসূলুল্লায় হুকুম করছইন আমরারে, উযকুর, উযকুরা, উযকুরু, উযকুরু মাহাসিনা মাউতাকুম। মউতর যখন তুমাতানর কেউ মারা গেছইন, তুমার আগে তার নৌকা গেছেগি। জুরে কও না সুবহানাল্লাহ। অতএব উযকুরু মাহাসিনা মাউতাকুম, তার খারাপ অংশ আলোচনা করিও না, খালি বালা অংশ আলোচনা করো। অউ কারণে যেহেতু তুমাতানর আলোচনা আল্লায় কবুল করবা আর তারে জন্নত দিলাইবা। এর লাগি ভাই অকল, বাবা অকলরে, আমরা মউতর পরে আমরা ই প্রশংসা করি, তারিফাত করি, আপনারাও তারিফ করইন যেন, ইটা হাদিস শরীফর মাঝে আছে, এতে কুনু সন্দেহ অবকাশ নাই। আলহামদুলিল্লাহ, থাক, থাক। এখন আমি আপনারারে মাতাইতাম চাইরাম, আমার মাত রইছে আরো। আমারে এক প্রশ্ন করা অইছে, আজকেও প্রশ্ন করা অইছে, অউ এলাকা থাকি মোবাইলো, যে হুজুর, আজানর বাদে, আমি মৌলানা আব্দুর রউফরে কইছি, তান ঘরো আছলাম, বুলে আজানর বাদে অউ যে এক গুরুয়ে দুরুদ শরীফ পড়ইন আজানর আগে, পড়ইন না নি এক গুরুয়ে? তো ইটা আমরার ইতাত আইছে না, আমরার ইতাত আইছে না, তো ইটা জায়েজ কি নাজায়েজ? তো আমি তানে কইলাম, "বা, তুমি তো আছিরখাল এরিয়া থাকি প্রশ্ন করছো, আমি বিকালে আছিরখাল যাইমু, আল্লায় যুদি বাঁচাই রাখইন, আমি অগু মাকিত কইলিমু, তুমি হুনিলিও।" অউ জুয়াব দিয়ার। আমরার হানফি মাযহাবর এক কিতাব, ফেকার কিতাবর নাম অইলো আলমগিরি। অউ আলমগিরির এবারত অইলো, আলমগিরি আপনারার মাদ্রাসাত আছে, ইখান আমার আতর পড়া আছে, চিন দেওয়া আছে। تكره الصلاة عليه অথবা على النبي صلى الله عليه وسلم في سبعة مواضع। সাত জাগাত, খুব খেয়াল রাখবা, এটা আজকে শিক্ষা দরকার আমরার। সাত জাগাত দুরূদ শরীফ পড়া মকরু। কয় জাগাত? আরো জোরে কউক্কা, কয় জাগাত? সাত জাগাত। تكره الصلاة عليه বা على النبي صلى الله عليه وسلم في سبعة مواضع। সাত জাগাত দুরূদ শরীফ পড়া, জোরে কও, পড়া, আরো জোরে, পড়া, লাইভ অর্থ, আরো জোরে। আর ই প্রশ্নর জবাব ইউটিউবো যাইন, গেলে দেখবা আমি ইগুর জবাব দিছি। করোনা যখন আইছিল, তখন আমি ইগুর জবাব দিছি। প্রশ্ন করা অইছিল লন্ডন আমারে, আমি লাইভো জবাব দিছি। নাম্বার 1, অউ সাত জাগা ছাড়া দুরূদ শরীফ পড়া সব জাগাত জায়েজ। জোরে কউক্কা আলহামদুলিল্লাহ। এখন পয়েন্ট যেটা অইলো, 1 নম্বর অইলো الجماع, স্বামী স্ত্রীয়ে যখন মিলন করইন শরীয়তর ভিত্তি বা জায়েজ অবস্থায়, অউ সময় দুরূদ শরীফ পড়া মকরু। বুঝাইতাম পারছি নি? ইগুর ব্যাখ্যা দিয়ার না। স্বামী স্ত্রীর মিলন অবস্থায় দুরূদ শরীফ পড়া অইলো মকরু, নাম্বার 1। 2 নম্বর অইলো وحاجة الإنسان, পসরা পায়খানা অইলো মুমিন ইনসানর হাজত, প্রয়োজনীয় জিনিস। অউ পসরা وحاجة الإنسان, আলমগীরের এবারত। অউ পসরা পায়খানার অবস্থায় গিয়া দুরূদ শরীফ পড়া অইলো মকরু। কয় জাগাত? দুই জাগাত। وشهرة المبيع, মাবিঅ বা মুবিঅ দুই করি পড়তা পারবা। বাজারো গেছইন গরু বেচাত, ছাগল বেচাত, কদু বেচাত, মুরুগ বেচাত, অর্থাৎ বেচা কিনার সময় দুরূদ শরীফ পড়া অইলো 3 নম্বর গেল। والعصرة, আসরা অর্থ জানো নি? আইন সিন রে তে। আমরার দেশো আছাড় খাইন না নি? অউ আছাড় খাওয়া অইলো আসরা। যেইন আছাড় খাইয়া কইতায় নি, "আসসালাতু আলান নবী" বা "সাল্লাল্লাহু আলাইহি", কইবা, "ও মাই গো" বা "আল্লাহু আকবার", অতা কিছু কইবায়। আছাড় খাইয়া পড়ার বাদে আমরার বেশিরভাগ মানষর মায়াতো মার লাগি আল্লাহ কই, এর লাগি আমরা কই, "ও মাই গো", না নি? ইনো কইতায় নি, "আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, ইয়া রাসূলুল্লাহ, আপনার নামে খাইছি।" না। والعصرة, আছাড় খাইয়া যখন আপনে পড়বা, সিলেটি ভাষায় কইয়ার, বা আপনে যখন গিরি যাইবা উর্দুতে, যখন আপনে মাটিত পড়ি যাইবা বা উষ্টা খাইবা, আরো সিলেটি ভাষায় উষ্টা নানি? উষ্টা খাইবা, তখন দুরূদ শরীফ পড়া অইলো মকরু। কয়টা অইলো? গণ। والتعجب, আচানক কুনু শব্দ শুনার লগে লগে আমরা পড়ি আলহামদুলিল্লাহ, নায় সুবহানাল্লাহ, নায় পড়ি ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমরা হুনলাম, যেমন আমি একটু আগে পাইলাম, একটু আগে জানলাম, আমার বাউয়েতে বনো আছইন, অউ মাত্র প্লেনে আমরারে অনো লইয়া আইছে ফ্রান্স থাকি, জোরে কও না সুবহানাল্লাহ। নিচতলাত একটা রুম দিছইন অজুখানা সহ, দুতলাত একটা রুম দিছইন মুজিব সেন্টার নামে, তিনতলাত তিনটা রুম দিছইন। এখন আমরা কিতা কইতাম? আলহামদুলিল্লাহ কইতাম পারি, সুবহানাল্লাহ কইতাম পারি, আমরা কইতাম নি আল্লাহুম্মা সাল্লি আলা মুহাম্মদ? অউ তাজ্জুবর খবর যখন আমরা শুনমু, কুনু মরার খবর হুনমু, আমরা পড়িমু ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অউ জাগাত কিতা অইলো? দুরূদ শরীফ পড়া মকরু। এর বাদরটা অইলো, মনো আছে নি কয়টা? মাশাআল্লাহ। والذبح, অউ ফার্স্ট অইলো। والذبح, গরু যখন জবো করতায় কইতায় নি, "আল্লাহুম্মা সাল্লি আলা মুহাম্মদ" বা অথবা "ইয়া নবী সালাম আলাইকা", ইটা না, ইনো পড়িতে বিসমিল্লাহি আল্লাহু আকবার। 6 নম্বর অইলো। 7 নম্বর অইলো والعطاس, হাই দেওয়া, হাঁচি দেওয়া। হাঁচি এখন আমরা কই না, "আলহামদুলিল্লাহ, ইয়ারহামুকাল্লাহ, জাযাকাল্লাহ, ইয়াহদিকুমুল্লাহ", ইটা অইলো হিকইন যেন আপনারা। অউ সাত জাগাত দুরূদ শরীফ পড়া অইলো মকরু। কয় জাগাত? সাত জাগাত। এই সাত জাগা ব্যতীত সব জাগাত দুরূদ শরীফ পড়া জায়েজ। এখন আজানর আগে হাদিস শরীফও আমরা পাইছি, আমি মসলা দিয়ার এবং জিম্মাদারি সহকারে দিয়ার, ফতোয়া দিয়ার। হাদিস শরীফও আমরা পাইছি, রাসূলুল্লায় ফরমাইছইন, আজান যখন শেষ হয় তখন اللهم رب هذه الدعوة التامة দোয়া পড়ার আগে صلوا علي, ই দোয়ার আগে صلوا, তুমরা আমার উপরে দুরূদ শরীফ পড়ো। তো আমার উস্তাদ, আমরার উস্তাদ শেখুল হাদিস মরহুম মগফুর মুহাদ্দিস সাব কিবলা হুজুরে ফরমাইছইন, অলা অইবো ইজি, যেমন আজানর শেষর অংশ অইলো না নি, কিতা, أشهد أن لا إله إلا الله, না নি? পয়লা অইলো الله أكبر، الله أكبر, লেন্দি পড়িবায়। أشهد أن لا, দুইবার। আচ্ছা, আওয়াজ করমু। আওয়াজ সামনে করি দিও, করিলিমু। আজান খান থাকি আইলে, হুনিলতায় তো আইজ। হুনিলাও আইজ। أشهد أن لا إله إلا الله। আইজকাইল তো ফ্যাশন অইগেছে, ওয়াইজ অকলে এই আজান দেইন। কিতাবে আসরর অক্ত তোর ঘরো ফুয়া অইগেলো নি? আজান দেস যে? তাহাজ্জুদর সময় আজান দে মাকিত। তে হুজুর আজানটা দিলা কেউ? হে কয়, তে দিলাই আর কইয়া দিলা। আর বইয়া আজান অইলো উবাইয়া, হেদে বইয়া। أشهد أن محمدا رسول الله، حي على الصلاة، حي على الفلاح। বাদে الله أكبر، الله أكبر، لا إله إلا الله। হুজুরে আমরারে হিকাইছইন, لا إله إلا الله-র লগে কইবা, لا إله إلا الله محمد رسول الله، اللهم رب هذه الدعوة التامة والصلاة القائمة إلى آخر الدعاء। তো দুরূদ শরীফ পড়া অইগেলো, দোয়াও অইগেলো। রাসূলুল্লায় ফরমাইন, আজানর বাদে যেইন দোয়া করিলাইছইন, আলহামদুলিল্লাহ, এইনই জন্নতি। এখন জন্নতি। এখন এইন আত তুলিয়া করতায় না ছাড়িয়া কইতায়, যারা আত তুলইন না, তারার পীর সাব আশরাফ আলী থানভী, তান লকব আছিল হাকিমুল উম্মত। তাইন তান কিতাবো লেখছইন যে اذان کے بعد ہاتھ اٹھا کر دعا کرنا مسنون ہے۔ জুরে কও সুবহানাল্লাহ। আর দরকার নাই। এরলাগি এখন পয়েন্ট অইলো যে সুন্নত অইলো যে আজানর বাদে بعد الأذان قبل الدعاء, আজানর পরে দোয়ার আগে দুরূদ শরীফ পড়া, অগু অইলো রাসূলুল্লায় আমরারে শুনাইয়া হিকাইয়া গেছইন। কও না সুবহানাল্লাহ। যদি কেউ আগে, অউ আইউক্কা আমার পয়েন্ট, যারা আগে পড়ইন, তারারে আপনে নাজাইজ কইতা পারতা না, কারণ সাত জাগার ভিতরে ই জাগা পড়ে না। অতএব আপনে বেশ থাকি বেশ কইতা পারইন যে বেদাতে হাসানা, উত্তম বেদাত। এর উপরে নাজাইজ ফতোয়া দেওয়ার ক্ষমতা কুনু মানুষ দুনিয়ার জমিনো পয়দা লইছইন না, আর পয়দা অইতো নায়। আমি বুঝাইতাম পারছি নি? এরলাগি মুহতারাম হাজিরিনে কেরাম, আজানর বাদে আমরা পয়লা আজান দোয়ার আগে দুরূদ শরীফ পড়ইন, যেন اللهم صل على محمد কইলেও দুরূদ শরীফ অইযায়, বা صلى الله عليك কইলে অইযায়। এর বাদে দোয়া করইন যেন, হাত তুলি দোয়া করইন যেন। কারণ খানায়ে কাবা, আমার পয়েন্ট আইয়ার। এরলাগি আমরার উচিত অইলো যে জানিয়া বুঝিয়া ফতোয়া দেওয়া। কারণ হযরত আলী থাকি, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়াত আছে রে ভাই, আনা বুঝিয়া যে মানষে ফতোয়া দিবা, দুজখর কাঞ্চি দি কিয়ামতর ময়দানো জিফরাত ধরি জিফরা কাটা অইবো। বুখারী শরীফর রেওয়ায়াত, من أفتى بغير علم, যদি ইলিম ছাড়া কুনু মানষে ফতোয়া দেয় যে হে নিজেও গুমরা অয়, যারা হুনইন এরারেও গুমরা বানায়। এরলাগি মুসলিম শরীফর এক হাদিস, وعن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، يكون في آخر الزمان دجالون كذابون يأتونكم من الأحاديث بما لم تسمعوا أنتم ولا آباؤكم، فإياكم وإياهم لا يضلونكم ولا يفتنونكم. رواه مسلم. আমার সাব কিবলায় বয়ান করতা, আর রাসূলুল্লায় আইজ থাকি 1400 বৎসর আগে ফতোয়া দিয়া গেছইন যে, يكون في آخر الزمان دجالون كذابون। আখেরি জমানাত, এখন আমরা আখেরি জমানাত, আখেরি জমানাত এক গুরু আমার উম্মত অইবা মিথ্যাবাদী দাজ্জাল। দাজ্জালুনা কাজ্জাবুনার মানে অইলো, হকরে জাহির করতো নায়, নাহকরে জাহির করবো। হকরে লুকাইবো, নাহক জাহির করবো। এগুলোর নাম দাজ্জালুনা কাজ্জাবুনা। মিশকাত শরীফে হাদিস আছে, দেখিলেন যেন, ইয়াতুনাকুম মিনাল আহাদিসি, আপনার কাছে এমন এমন শব্দ কইবো, এমন এমন হাদিস কইবো, এমন এমন বাক্য কইবো, যেটা আপনেও হুনছইন না, আপনার বাপ-দাদায়ও হুনছইন না। ইয়াতুনাকুম মিনাল আহাদিসি বিমা লাম তাসমাউ, যেটা তুমিও হুনছো না। ওয়ালা আনতুম ওয়ালা আবাউকুম, তুমার বাপ-দাদায়ও হুনছইন না। যখন ইলা ফতোয়া দিবো, ফা ইয়াকুম ওয়া ইয়াহুম, এরার কান্দাত যাইও না, কথাও হুনিও না। যদি তারার কথা না হুনো, কান্দাত যাও না, তে তুমারে দলিল নষ্ট করতো পারতো নায়, ফিতনার মাঝে ফালাইতো পারতো নায়, কুনু মুসিবতও তুমার অইতো নায়। আর হকল বানো যদি গিয়া মুখ লাগাও, তে তো বেড়া লাগবায়ও। এরলাগি সকল বানো দুধ লাগাইন না, দুধ খাইন এক গাই দুধ। রাসূলুল্লাহ ফরমান, "ফাইয়্যাকুম ওয়া ইয়াহুম লা ইউদিল্লুনাকুম ওয়া লা ইউফতিনুনাকুম", রাওয়াহু মুসলিম। ই সমস্ত কথা যখন তুমি তাইন হুনবায়, হুনার লগে লগে এর কান্দাতও যাইও না, তার ওয়াজও হুনিও না। যদি হুনো তে তুমি তাইনও গুমরা অইবায় এবং হেও গুমরা অইবো, তুমাতানরেও গুমরা বানাইয়া জাহান্নামো লইয়া যাইবো। আল্লাহুম্মা জোরে। মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। অইলো না তো, ই অত ওয়াজর রেজাল্ট নি, আরো জোরে। হাদিস শরীফ হুনউক্কা। রাসূলুল্লাহ ফরমাইন, "মান দাজ্জা বিস সালাতি আলাইয়া দাজ্জাতিল মালাইকাতু ফিস সামাওয়াতিল উলা।" আমার উম্মতর মাঝে যে উম্মতে জোরে সুরে দুরূদ শরীফ পড়বা, যখন পড়বা তখন মালায়ে আলাত আমি আল্লাহর দরবারো নূরর ফিরিস্তা অকলে গিয়া আল্লাহর দরবারো কইবা, "আল্লাহ, আছিরগঞ্জ আলিয়া মাদ্রাসা মাঠো এশার নমাজর বাদে তুমার হাবিবর উম্মত অকলে দুরূদ শরীফ পড়রা, আয় আল্লাহ, তুমি তারারে মাফ করি দেও।" আল্লায় লগে লগে তা আমরারে মাফ করিয়া দিবা। এরলাগি জোরে সুরে পড়উক্কা, আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। আশিকানরা পড়েন দুরূদ নবীজির উপরে, আমরার নবীর দান দান শহীদ জঙ্গে উহুদ ময়দানে। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। মুহতারাম হাজিরিনে কেরাম, আমি আমার সাবজেক্টও আলোচনা করিলাইয়ার, কারণ আমি আল্লাহর বাড়ি থাকি আইছি, আইয়া রেস্ট না নিয়া আবার আইছি, তো একটু অসুস্থ ভাব লাগের। আলহামদুলিল্লাহ, আমি দুইটা হাদিস আলোচনা করমু, এর বাদে খানায়ে কাবায় যে আল্লাহর, খানায়ে কাবারে আল্লায় ওখান থাকি তুলিয়া, মক্কা শরীফ থাকি তুলিয়া, আটাইয়া লইয়া মদিনা শরীফ গিয়া রসুলুল্লাহরে সালাম দিছইন, অউ দুই হাদিস কইমু। সুবহানাল্লাহ নাই? আমরা তো রসুলুল্লাহরে সালাম করতে কষ্ট অয়। কিয়ামতর ময়দানো খানায়ে কাবা, আমি আমার কিতাবর লগে এবারতও আছে, আমি খানায়ে কাবা মক্কা শরীফ থাকি 400, প্রায় 400-র উপরে কিলোমিটার হনো খানায়ে কাবা আটি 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 গিয়া রসুলুল্লাহরে কইবা, "আসসালামু আলাইকা ইয়া মুহাম্মদ।" আর এই কিতা আরো মজার ঘটনা, শরফুল মুস্তফা কিতাব বার করো। আমি করিলেই আলোচনা কতবিল। শরফুল মুস্তফা আল্লামা আবু সাঈদ নিসাবুরি রহমতুল্লাহ আলাইহিল জিলদে আউয়ালর মাঝে লেখছইন, আর আমরার বাড়ির ফুবর বাড়ির মানষে ওই কিতাবো লেখছইন। আমরার বাড়ির ফুবর বাড়ির মানে অইলো, মাদারিজুন নবুয়ত বারত করি রাখে। মাদারিজুন নবুয়তর মাঝে লেখছইন, হযরতে আব্দুল মুত্তালিব, খাজা আব্দুল্লাহর বাবা আব্দুল মুত্তালিব খানা কাবার মাঝে ঘুমন্ত অবস্থায়, খানা কাবাত ঘুমন্ত। আব্দুল মুত্তালিবে ফরমাইন, আমি রাইত দেখলাম, كنت ليلة الولادة عند الكعبة، فلما مضى نصف الليل رأيت الكعبة مالت إلى مقام إبراهيم. এবারত পড়লাম অউ কারণে, আমরার মাঝে কিছু মানষে কইন, এবারত ছাড়া খালি ওয়াজ করইন, তে এবারত হুনো আইজ কত বিল্লা নি? আব্দুল মুত্তালিবে ফরমাইন, আমি আব্দুল মুত্তালিবে কইয়ার, كنت ليلة الولادة عند الكعبة। আমি খানা কাবার কান্দাখানো ঘুমন্ত অবস্থায় আছলাম। فلما مضى نصف الليل, রাইতকুর শেষ অংশ অওয়ার বাদে আমি চাইয়া দেখি, رأيت الكعبة مالت إلى مقام إبراهيم। আল্লাহর ঘর, কালা ঘর, চিনইন নি আল্লাহর ঘর? আল্লাহর কালা ঘর উন্দা অইয়া মাকামে ইব্রাহিমর দিকে সইজদা কররা। জুরে কও না সুবহানাল্লাহ। وخرجت منه صوت التكبير هكذا، الله أكبر كبيرا، رب محمدا المصطفى الآن قد طهرني من الأرجاس والأصنام। আব্দুল মুত্তালিবে ফরমাইন, আমি চাইয়া দেখি খানা কাবা উন্দা অইগেছে মকামে ইব্রাহিমর দিকে, আর উন্দা অইয়া সইজদা কররা। আর খানা কাবার আওয়াজ আল্লায় জবান খুলি দিলাইছইন। কও না সুবহানাল্লাহ। খানা কাবার জবান আল্লায় খুলি দিলাইছইন। খানা কাবার জবানর আল্লাহু আকবারু কাবীরা, অর্থাৎ আল্লাহ সবচেয়ে বড়। رب محمدا المصطفى, মুহাম্মদর রবর কসম, অর্থাৎ খানা কাবার রবর কসম। জুরে কও সুবহানাল্লাহ। رب محمدا المصطفى, মুহাম্মাদুর রাসূলুল্লাহর রবর কসম, অর্থাৎ খানা কাবার রবর কসম। আল্লায় আইজ খানা কাবারে, অর্থাৎ খানা কাবায় কইরা, আমি খানা কাবারে আল্লায় আজকে 360 বুত থাকি পবিত্র করলা। নবী মুহাম্মদুর রাসূলুল্লাহ এদিকে তশরিফ আনছইন, এদিকে ই ঘটনা। ঠিক অবিকল অউ খানা কাবা মদিনা শরীফ আটি আটি যাইবা। গিয়া কইবা, "السلام عليك يا رسول الله।" তার দলিল আমার সামনে কিতাব আদ-দুররুল মানসুর। এই কিতাবর প্রথম জিলদর 329 নম্বর পৃষ্ঠার এবারত পড়িয়ার শুনো। আত-তারগিব আত-তারহিবর মাঝে আনছইন ইমাম দাইলামিয়ে, আখরাজা ইবনু মারদুইয়ার মাঝেও আনছইন ইস্পাহানিয়ে। عن جابر بن عبد الله الأنصاري رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إذا كان يوم القيامة زفت الكعبة البيت الحرام إلى قبري. হযরত জাবিরে ফরমাইরা যে রাসূলুল্লাহ, আমি ইখান দেখাইয়ার আপনারার ইয়াকিন অইতো করি। রাসূলুল্লাহ ফরমাইন, إذا كان يوم القيامة, জাফফাতর মানে অইলো কষ্ট, মানে ঘন, মানে খুব ভিড় করিয়া দেওয়া। زفت الكعبة البيت الحرام, খানায়ে কাবারে আল্লাহ রাব্বুল আলামিন কিয়ামতর ময়দানো খুব ঘন অবস্থা অইবো নানি, অউ সময় আটি আটি খানায়ে কাবা যাইবা। গিয়া আল্লাহর হাবিবর সামনে কবরো গিয়া কইবা, فتقول: السلام عليك يا محمد يا رسول الله। খানায়ে কাবায় গিয়া কইরা, السلام عليك يا محمد يا رسول الله। হুজুরে জবাব দিরা, হুনতা নি? হুজুরে জবাব দিরা, فأقول, আমি জবাব দিয়ার, হুজুরে কইরা, আমি জবাব দিয়ার, وعليك السلام يا بيت الله الحرام। ও আল্লাহর ঘর, তুমার সালামর জবাব আমি নবী মুহাম্মদুর রাসূলুল্লাহ আমার রওজায় আতহার থাকি দিয়ার। বাদে রাসূলুল্লায় জিকাইরা, ইগু আপনারার খুশনসিব, কউন আলহামদুলিল্লাহ। রাসূলুল্লায় জিকাইলা, "ও খানায়ে কাবা, আপনে যে মক্কার জমিন থাকি আমারে আইয়া সালাম দিরায়, আর সালামর জবাব আমি দিয়ার, ما صنع بك أمتي بعدي।" সুবহানাল্লাহ না। ما صنع بك أمتي بعدي। হে খানায়ে কাবা, আমি নবীর ইন্তেকালর বাদে আমার উম্মত অকলে তুমার লগে কিতা ব্যবহার করছইন? ও রাসূলুল্লাহর উম্মত অকল, মাতো না রে বো। রাসূলুল্লায় জিকাইরা, "ও খানায়ে কাবা, সরাসরি আটি আটি মদিনা শরীফ আইয়া আমার রওজাত আমারে আপনে সালাম দিরা, আমি সালামর জবাব দিলাম। এখন খানায়ে কাবা, আপনারে আমি জিকাইয়ার, আমি নবীর ইন্তেকালর বাদে, ইন্তেকালর বাদে ما صنع بك أمتي بعدي, আমি দুনিয়ার জমিন থাকি মানুষর চর্মচক্ষুর আড়াল অওয়ার বাদে আমার উম্মত অকলে আপনার ঘরো আইয়া আপনার লগে কি ব্যবহার করছইন?" অনো আরক হাদিস কই, মানুষ ধ্বংস কিলা অয়? রাসূলুল্লায় ফরমাইন, وقال النبي صلى الله عليه وسلم, ইগু ওয়াজ আম করিয়ার, من تواضع لله رفعه الله، ومن تكبر وضعه الله। যে মানষে من تواضع لله رفعه الله, যে মানষে আল্লার লাগি আরকজন মানষর কাছে হুরু অইযাইবো, কিতা অইবো? সারেন্ডার করবো, নত অইযাইবো। আমরা করমু নি, আমি লন্ডন থাকি আইছি, আমার 18গু পুয়া, আস্তা আছির খালর বাজার আমার। ও রাসূলুল্লায় ফরমাইন, আমরা ধ্বংস কেনে অই? রাসূলুল্লায় ফরমাইন, من تواضع لله, যে আল্লার লাগি একজনর কাছে হুরু অইযাইবো, رفعه الله, আল্লায় তারে উপরে তুলি লাইবা। আর ধ্বংস কিলা অয়? ومن تكبر, আর যার ভিতরে তকব্বুরি আইবো, وضعه الله, আল্লায় আছাড় মারি জমিনর খালর নিচে ফালাইবা, তোর কুন বাপে তুলতো রে ইন থাকি? এরলাগি মানুষ ধ্বংস অইন তকব্বুরিয়ে। মানুষ আল্লার কাছে পছন্দিদা অইন, মানুষ যত নত অইবায় তত বালা অইবো, যত বালা ব্যবহার করবায় তত বালা অইবা, আর যত তকব্বুরি করবায় অত আপনে ধ্বংস অইবায়। সুতরাং ভাই অকল, বাবা অকল রে, তকব্বুরি জিনিসটা অইলো শয়তানর কাজ, আর যত নিচু অইবা ইটা অইলো আল্লা এবং আল্লার রসুলর কাজ। যেহেতু রসুলুল্লাহ, আল্লায় ফরমাইন, আমি অইলাম রব্বুল আলামিন। الحمد لله رب العالمين। আল্লা অইলা রব্বুল আলামিন। আর وما أرسلناك إلا رحمة للعالمين। আর রাসূলুল্লায় ফরমাইন, আল্লায় ফরমাইন, আমি অইলাম রব্বুল আলামিন, আর আমার নবী অইলা রাহমাতুল্লিল। আর দারামি শরীফর হাদিস, وعن أبي هريرة رضي الله تعالى عنه أنه قال, হুজুরে ফরমাইন, أنا رحمة مهداة। আমার আল্লায় ফরমাইছইন, আমি রহমাতুল্লিল আলামিন। হাছাও তো রাসূলুল্লায় ফরমাইন, হাছাও তো আমি অইলাম রহমতর নবী। এরলাগি ভাই অকল, বাবা অকল রে, হুজুরে ফরমাইন, যদি তুমি রহমত চাও, কিতা চাও? রহমত চাও, তাহলে রহমত আলীর বাড়িত যাইতায় না। তুমার থাকি বয়সে বড় যে মানুষ, তার কান্দাত যাইতায়। রাসূলুল্লায় ফরমাইন, البركة مع أكابركم। তুমার মাঝে মুরব্বি যেইন, আল্লায় তান কাছে রহমত ঢালিয়া রাখি দিছইন, তান কান্দাত বইলেও আল্লায় তুমারে রহমত দিবা। البركة مع أكابركم। তুমার মুরব্বি যেইন, এন কান্দাত বইও, বইলেও কাম অই যাইবো। আর আমরা তো মুরব্বি অকলরে খালি ধাক্কা দেই, হাছা নি না? এরলাগি মানুষ ধ্বংস অইন তকব্বুরিয়ে, আর মানুষ সম্মানী অইন মানষরে ইজ্জতে। তো রাসূলুল্লায় ফরমাইন, ما حال أمتي بعدي। ও খানায়ে কাবা, আমার ওয়াজ বুরা লাগের নি? লাগের তো, বুরা লাগলে দোয়া করি যাইগি। ও খানায়ে কাবা, আমার ইন্তেকালর বাদে আপনার ঘরো আমার উম্মত অকল আইছইন তো? বুলে আইছইন। বুলে, ইতায় আপনার লগে কি ব্যবহার করছইন? যেমন মৌলানা আব্দুর রউফ এখন ভাইস প্রিন্সিপাল অইছইন, আমার খুশি নানি, আমার ছাত্র। তে আপনার ফুয়া যে সময় হুনবা মুফাসসির অইগেছইন, একজন মুহাদ্দিস অইছইন, আপনার খুশি লাগবো নি না? তো রাসূলুল্লায় জিকাইরা, ও খানায়ে কাবা, আমি দুনিয়ার জমিন থাকি বিদায় অওয়ার বাদে, যদিও রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সবটা দেখরা, এর বাদে তাওয়াদু, অর্থাৎ ইনকিসারি, নিজরে ছোট করিয়া কইরা, আমি আওয়ার বাদে আপনার ঘরো যে আমার উম্মত অকল আইন, ইতায় আপনার লগে কিতা ব্যবহার করছইন? সুবহানাল্লাহ কইতাইন না, না? মেহমান যখন যাইবা মেজবানর বাড়িত, মেহমান যত বালা ব্যবহার করবা, মেজবানে তত বালা ব্যবহার করবা। আর মেজবানে যত বালা ব্যবহার করবা, মেহমান যুদি খারাপ অইন, কইবা, "কাম নাই রে, তালই গরম, নরম অইযায়", না নি? তো আল্লার নবীয়ে জিগাইরা, "আমার উম্মত অকলে কিতা ব্যবহার করছইন?" অউ তাইন জবাব দিরা, খানায়ে কাবায় জবাব দিরা, হাদিস শরীফ পড়িয়ার হুনউক্কা। ফাতাকুলু, আমি কইমু, খানায়ে কাবায় কইরা, আমি কইয়ার, "ইয়া রাসূলুল্লাহ, ইয়া মুহাম্মাদু।" শেষ অইল। মান আতানি, যারা আমার কাছে আইছইন, আমার ঘরো আইছইন, ফাআনা আকফিহি, আমি তারার লাগি যথেষ্ট, ওয়া আকুনু লাহু শাফিআ, আমার ঘরো যারা আইছইন, আমারে যারা তওয়াফ করছইন, শুদ্ধ নিয়ত লইয়া যারা আইছইন, যারা আমারে তওয়াফ করছইন, আমি খানায়ে কাবায় তারার লাগি কিয়ামতর ময়দানো শাফাআত করমু। বুঝলা নি? হকল নায়, আমিত্বআলা মানষর কথা নায়। যারা খানায়ে কাবাত গিয়া নরম সরম অইয়া, যেমন এক ঘটনা কই, আমি আরো একবার কইছি, 2001 সাল বা 2000 সাল, আমরার বিয়ানীবাজারর এক ভদ্রলোক, আব্দুল্লাপুর বাড়ি, তাইন গেছইন খানায়ে কাবাত, আমিও অবশ্য। আল্লার বান্দা 1 নম্বর আব্দুল আজিজ গেইটেদি গিয়া ঢুকছইন, নিচতলা তখন আছিল ঢাকা হোটেল, অউ হোটেলর কান্দাত থাকতা। তো গিয়া খানায়ে কাবাত আল্লার ঘরো লামিয়া কইছে, "ও আল্লাহ, আমারে তুমার ঘর দেখাইলাইছো নি?" আজরাইল আইছইন। সুবহানাল্লাহ কইতা না? "আল্লাহ, আমি তুমার ঘর দেখিলাইছি নি?" কইয়া উঠতো। একেবারে সেইটি জন্নত। অউ খানায়ে কাবায় কইরা, "ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আমি অখান জানাই দিয়ার, আমার ঘরো যারা আইছইন, তারার হুকুক আদায় করিয়া আইছইন, যারা সুন্দরভাবে আমার ঘরো রইছইন, বালা আদব কায়দা করছইন, আমি খানায়ে কাবায় তারার লাগি যথেষ্ট, কিয়ামতর ময়দানো আমি তারারে শফাআত করমু।" আবার খানায়ে কাবায় কইরা, "ইয়া রাসূলুল্লাহ, ওমান লাম ইয়াতিনি," আর যারা আপনার ঘরো আইছইন না, অউ অন্য মসলা আছে। "ইয়া রাসূলুল্লাহ, ওমান লাম ইয়াতিনি ফাআনতা তাকফিহি ওয়া তাকুনু লাহু শাফিআ।" ইয়া রাসূলুল্লাহ, যারা আমার ঘরো আইছইন না, এরার ব্যাপারে আপনেউ যথেষ্ট, কিয়ামতর ময়দানো আপনে তারার শফাআত খান করিলাইন যে। এখন অউ অইলো পয়েন্ট, হকল নায় বো। ধনী যে গেছো না, তুমি নায়। গরিবর মাঝে যে ব্যক্তি গরিব যাইতো পারছে না আল্লার বাড়ি, অউ ব্যক্তির লাগি আল্লার হাবিবে কিয়ামতর ময়দানো শফাআত করার কথা খানায়ে কাবায় আল্লার হাবিবরে অনুরোধ করো। ধনী যে আমার জমি গেলেগি পয়সা কমি যাইবো, তুমার ব্যাপারে নায়। হাদিস বুঝাইতাম পারছি নি? আরক হাদিস, وعن الزهري, জুহরি থাকি, قال: إذا كان يوم القيامة رفع الله الكعبة البيت الحرام إلى بيت المقدس. সেইম কথাটাউ, আল্লায় যে সময় খানায়ে কাবারে কিয়ামতর দিন বাইতুল মুকাদ্দাসর দিকে লইয়া রওয়ানা অইবা, খানায়ে কাবা আটি আটি যাইবা, সুবহানাল্লাহ কইতা না নি? অউ সময় فمر بقبر النبي صلى الله عليه وسلم, আমার নবীর কবরর গালায় গালায় যখন যাইবা গিয়া بالمدينة، فمر بقبر النبي صلى الله عليه وسلم بالمدينة، মদিনা শরীফ রাসূলুল্লাহর কবরর কান্দাত গিয়া কইবা, فيقول: السلام عليك يا محمد يا رسول الله. খানায়ে কাবায় রাসূলুল্লায় জবাব দিবা, কইবা, "السلام عليك يا رسول الله ورحمة الله وبركاته." فيقول رسول الله صلى الله عليه وسلم কইবা, "وعليك السلام يا كعبة الله." হউ কথা না, "ما حال أمتي؟" আমার উম্মতর অবস্থা কিতা? খানায়ে কাবায় জবাব দিবা, "فتقول يا محمد، أما من وفد إلي من أمتك فأنا القاسم بشأنه." ইয়া রাসূলুল্লাহ, যারা আমার খানায়ে কাবাত আইছইন, আমার খানায়ে কাবারে তাজিম করছইন, যারা আমার খানায়ে কাবার হুকুক আদায় করিয়া আমার ঘরো তওয়াফ করছইন, নমাজ পড়ছইন, সব কিছু করছইন, আমি তারার লাগি, আমি খানায়ে কাবাউ তারার লাগি যথেষ্ট। বাদর অংশ অইলো, وأما من لم يفت من أمتك فأنت القائم بشأنه। ইয়া রাসূলুল্লাহ, যারা গরিব অবস্থায় আপনার ঘরো আইতো পারছে না, এরার লাগি আপনে যথেষ্ট, এরারে কিয়ামতর ময়দানো আপনে শফাআত করইন যেন। এরলাগি ভাই অকল, গরিব অকল বেজার অইও না রে, গরিব অকল ভাগ্যবান। যারারে আল্লায় গরিব বানাইছইন, আপনারা ভাগ্যবান। কিয়ামতর ময়দানো আল্লার হাবিবে আপনারে শফাআত করবা, আমরারেও করবা। কিন্তু খানায়ে কাবার থাকি বুঝা গেল, ই দুই হাদিস থাকি বুঝা গেল, যারা খানায়ে কাবাত যাওয়ার তৌফিক নাই, আফসোস করছইন, এরার লাগি রাসূলুল্লায় কাল কিয়ামতর ময়দানো শফাআত করবা। খানায়ে কাবার হুকুম অইলো, ইয়া রাসূলুল্লাহ, আমি অইলাম যারা হুকুক আদায় করিয়া আইছে, তারার লাগি আমি যথেষ্ট, আর যারা আইতো পারছে না অভাবর কারণে, আপনে নবী খালি তারারে সাহায্য করইন যেন। টাইম কিতা করতে? ইন্না লিল্লাহ, 11:30। 11:30। ও। صلى الله على محمد عليه وسلم، صلى الله على সাব অকল, এক হাদিস পড়িমু। আমি ওয়াজ আরো কতবির করলাম এনে, ই বাকি ওয়াজ অইবো 16 তারিখ, খানো অইবো দোতলাত। 16 তারিখ। চিনো নি? চিনো না তে চিনিলাও। ও, চিনো না তে চিনিলাও। 16 তারিখ মাগরিব থাকি এশার নামাজ পড়ি আমি আলোচনা করমু। আপনারা যাইবা নি? আপনার গরু লাগবো। ইনশাআল্লাহ। গরু এগু রেডি করইন যেন, আমরা হকল আইমু না নি এদিন। আর এশার নামাজর পরে আমি আলোচনা করমু, আজকে যেন শেষ করমু, ওখান থাকি শুরু করমু, ঠিক আছে? এক হাদিস, আমি তো আয়াত পড়ছিলাম, হিনো গেছি না, ইনশাআল্লাহ অউ দিন। আমি এক হাদিস কইলাই, হযরত আলীর থাকি রওয়ায়াত, এটা খুব জরুরি। আমার এবারর সামনে, قال لما أراد الله أن يعلم رسوله الأذان। অউ আজানর মাত মাতলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহিস সালাতু ওয়াসসালামে ফরমাইন যে, হযরত আলীয়ে ফরমাইরা, আল্লায় যখন ইরাদা করলা তান হাবিবরে আজান শিখাইতা, يعلم, শিখাইতা, তখন أتاه جبرائيل عليه السلام, আইলা হযরতে জিবরিল আলাইহিস সালাম, بدابة يقال له البراق, এক, অর্থাৎ বুরাকর উপরে অইয়া আইলা, সংক্ষেপ। আওয়ার বাদে فذهب يركبها, আওয়ার বাদে বাক্কা জাগা আইলা, আইয়া সুন্দর করি বইলা। فقال لها جبرائيل, আমি শর্ট করিয়া, জিব্রাইল, أسكني فوالله ما ركبك عبد أكرم على الله من محمد। তাইন কইরা যে মুহাম্মাদুর রাসূলুল্লাহ যে সওয়ার অইয়া আইছইন, এর চেয়ে বালা আর কেউ নাই। জোরে কউক্কা সুবহানাল্লাহ। এর বাদে কইলা, ও রইছে বাদে, حتى انتهى, সওয়ারি লইয়া লাস্ট সীমানাত যখন গেছইন গি, إلى الحجاب, এক হিজাবর পর্দাত, الذي يلي الرحمن، فبينما هو كذلك, খান্দার খান্দা লইতে লইতে আল্লার খান্দা লই লইছইন বুরাক লইয়া, জোরে কও সুবহানাল্লাহ। إذ خرج ملك من الحجاب, হিজাবর ভিতর থাকি এক ফিরিস্তা বার অইছইন, বারইয়া فقال الملك, এক ফিরিস্তা হিজাবর ভিতরে বার অইছইন, বারইয়া فقال الملك الله أكبر، الله أكبر مرتين। অউ আজান রাসূলুল্লাহরে শিখাইল। الله أكبر، الله أكبر, দুইবার, مرتين। فقيل له من وراء الحجاب صدق عبدي أنا أكبر، الله أكبر। তর্জমা করিয়ার। فقال الملك الله أكبر। ফিরিস্তায় যখন হিজাব থাকি বারইয়া আল্লাহু আকবার, আল্লাহু আকবার অইলা, فقيل من وراء الحجاب, হিজাবর পিছন থাকি একজনে উঠিয়া কইলা, صدق عبدي, অর্থাৎ আল্লায় কইরা, বন্দা তুমি হাছা কইছো, জোরে কও সুবহানাল্লাহ। এর বাদে বন্দায় কইলা, صدق عبدي أنا أكبر، أنا أكبر। আল্লায় কইন, বন্দা তুমি হাছা কইছো, আমি সবচেয়ে বড়, আমি সবচেয়ে বড়। ثم قال الملك أشهد أن لا إله إلا الله مرتين فقيل له من وراء الحجب। পর্দার আড়াল থাকি আল্লায় জবাব দেইন, صدق عبدي لا إله إلا أنا। আল্লাহ ছাড়া কুনু মাবুদ নাই, হাছাউ আমি অইলাম একমাত্র আল্লাহ। فقال الملك أشهد أن محمدا رسول الله مرتين, দুইবার। فقيل من وراء الحجاب صدق عبدي। খুব খেয়াল রাখবা, যখন তিনবার দুইবার কইলা, লগে লগে আমার আল্লাহ রাব্বুল আলামিনে পিছন থাকি ফরমাইলা, أهل السماء فيهم آدم ونوح فيومئذ ثم أخذ الملك بيده محمد صلى الله عليه وسلم فقدمه। হযরত জিবরিল আলাইহিস সালামে রাসূলুল্লাহরে আতো ধরিয়া সামনে রওয়ানা অইলা। فأما أهل السماوات فيهم آدم ونوح فيومئذ أكمل الله لمحمد الشرف على أهل السماوات والأرض। বাজ্জার শরীফর মাঝে হাদিস আনছইন যে আল্লাহ রাব্বুল আলামিনে অউ সময় জিবরিলে আল্লাহর হাবিবরে ধরিয়া লইয়া আসমানবাসীর কাছে, সারার কাছে গিয়া পরিচয় করাইলা, বুলে, "এইন অইলা মুহাম্মাদুর রাসূলুল্লাহ।" আর আরেকটা কিতাব আছে খাসাইসুল কুবরা, জিলদে আউয়ালর 8 নম্বর পেজর মাঝে ই হাদিসটা আনা অইছে। এরলাগি ভাই অকল, বাবা অকল রে, আজানর বহু হাদিস আছে। বুখারী শরীফ, মুসলিমো আনছইন, المؤذنون أطول الناس أعناقا يوم القيامة। মুয়াজ্জিন কিয়ামতর ময়দানো লম্বা গর্দনা অইবো, লম্বা অইবা, তানে দেখি দেখি মানষে, রাসূলুল্লায় দেখি দেখি বেহেশতো লইয়া যাইবা। জোরে কউক্কা সুবহানাল্লাহ। এরলাগি আমি অনুরোধ করিয়ার, আমি লম্বা আলোচনা করতাম নায়, আপনারা প্লিজ আল্লাহর ওয়াস্তে পয়লা নমাজ পড়বা, রোজা রাখবা, মুরব্বি অকলরে সম্মান করবা, ছোটরে মহব্বত করবা, আর আল্লাহর রহমত পাইতে অইলে অলি আল্লাহর দরবারো যাইবা। ইনশাআল্লাহ অইন্য কুনু সময় আলোচনা করতে অইলে আমি ইটা আলোচনা করমু। আর মুরব্বি অকলর কাছে আল্লায় রহমত দলা করি রাখি দিছইন, অখান থাকি আপনারা সংগ্রহ করবা। আমি একটা কথা জানাই দেই আপনারারে, আমারে প্রিন্সিপাল সাবে কইছইন, আমার পুরান ছাত্র সহ আরো পুরান ছাত্র সারায় মিলাইয়া আগামী ওয়াজর লাগি আপনারারে একটা গরু দিবা। আলহামদুলিল্লাহ কও। তে মোট দুইটা গরু অইগেছে, শিন্নি আরো বেশি অইবো আগামী বছর। আলহামদুলিল্লাহ, আল্লায় এরার এই সদকারে কবুল করউক। আর আপনারার এই আওয়ারে বোয়ারে আছিরগঞ্জ মাদ্রাসারে ফাজিল পর্যন্ত, কামিল পর্যন্ত যেন আল্লায় পৌঁছায়, আপনারা এই খেয়াল সব সময় রাখবা। বিশেষ করি আমার বন্ধুবর, আমার বড় ভাই, আমি আপনার, আমার বামে যে বনো, আমার লাগা গ্রামো তখন ফ্রান্স, আমরা একই গ্রামর মানুষ, একই এলাকার, গ্রাম দুইটা। তো আমি তানে অনুরোধ করমু, তাইন বড় আত্মাআলা মানুষ, সামনে তারিফ করিয়ার না, তান প্রতি আমার অনুরোধ রইলো, তাইন আরো খেয়াল রাখা দরকার, হাছা নি না? না, যারার আছে শুধু তাইন নায়, আপনারা আরো জাপিয়া পড়উক্কা। দেখউক্কা কত শক্তিশালী মানুষ আমার সিরাজ মিয়া সাব, নুর মিয়া মেম্বার সাব, যেইন চেয়ারম্যান সাব, ইতার সামনে মানুষ উবাইতো পারছে না। আমার মখতার নানা, ইতার সামনে মানুষ উবাইতো পারছে না। এরা আইজ কই? یہ دنیا بھی مسافر خانہ، ارے قبر آخر ٹھکانہ، کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ ইনশাআল্লাহুল আজিজ, আজরাইল আলাইহিস সালাম যে সময় আপনার সামনে আইবা, চাইরজন ফিরিস্তা আইবা, অউ চাইরজন ফিরিস্তা আমি আলোচনা করমু 16 তারিখ। আমি আপনারারে অনুরোধ করিয়ার, এইমাত্র আমি সংক্ষিপ্ত করি, কেউ উঠইন না যেন, দোয়া করমু আমরা। আমার একটা অনুরোধ আছে, আপনারা যুদি রাখইন, আপনারা খুব কাছেই কুনু চান্দা মন থাকি দেওয়ার মতো কুনু মানুষ ইনো আছইন নি? চান্দা তো সারাদিন থাকি দিরা, মন থাকি দেওয়ার মতো কুনু মানুষ আছে? দোয়ান অসুস্থ, তাই 500 টাকা দিয়ে দোয়া চাইছেন। আলহামদুলিল্লাহ। ইনো আসহাবে বদরিনর নাম আছে নি? ইনো আছে নি? আসহাবে বদরি।